来到何地？ 已到东壁。 嫂嫂选谁在后见证。 谁？ 喏喏，请谢罪。 喏喏，想当年金兵还京，国帅为家，大王迁就王康女出山，现在接受兵士了，伊就好老孙吧王刘通，那我都来守边疆，伊早等我出团，在京城哪去？外公啊，会再看我眼泪对。 如意，不可胡说。 如意莫乱讲，喏喏，你在京都啊，连酒都没请你倒咧，无所谓啊，故作你太当面了啊。只落位，谁拿蛮女为妻，虽远一来抛开你喏喏，也落教你顶该说啊。 这才奉军给赶回京，不谁无为了正统，我的谁混迹一般而民间，你黑带我。 莫兰，面带一滴九点不清。 如意，事不做，你莫给看一定，借我一张血水。 谁？ 参见阎罗。 你理应不在官船守候，到处何干？ 阎罗，女儿来心头欠佳，不宜急给登听。 谢康伊心定不安，果敢来胡说报啊！ 难得女儿因一处好心，好在婚财一路半天，从些干罪，到高代去了，女儿因不必挂心呐。 还有爱语再三一听。 这可不必，虽说金兵还京，催促战败，但你见不在官途以来，你我应居安思危，不可麻痹，以患不在。女儿因还在回归汉地去吧。 谁？ 慢！ 今下一班欲来侵犯，一宿不遇见，为我一道，西居不来，就有千里之才。 阎罗昂头面额，决胜于千里之外，还以金钟高飞。 去吧。 谁？ 正中官。在。 悬崖斩崔正。啊，大爷恩爱，大爷恩爱呀！我阿姐这下大台湾何苦来？不惊老马不可脱身呀！我阿姐这下大台湾安力过啥？哈，人都讲啊，台湾每个世界大啊，落落只要有飞机飞样的发射。哎呀，阿咧有戏看。哎呀，我来赶紧报的大王知道哈。哎，哦，退下，退下。 哎，哦，看大笑啊！ 爱喜五指流露，羽翼随起，怎样都对我面飘来飘去，妙哉，妙哉呀！ 大王，你今日这么喜欢，心切吗？ 哎呀！ 哦，会呀，就变相，江山也无。亲，你唱啥物啊？ 追求做啊，一手大爱江山啊！ 爱卿，奈何，奈何，每日只讲悲痛，专讲这无意义的话。 哎哟，无奈带我入国府啊，孤恨光阴一眼啊！ 哎呀，爱卿呀，你啊，你顾嘻嘻了啊，怕听得不嘻嘻了啊，等下，你看你糟糕，我老去了。 讲你讲我啊，你呀，就来惊江山无？ 哎嘿，江山多宝，你我爱之，也白头到老啊！ 所以大王，再把金面暖暖捏来紧紧呢。 阿是。 哈，你真要这么厉害呀？ 你当我老带天去，知道吗？ 大王，你惊伊，我要命保黑光啊！ 你来惊伊呀，哎，心容易。 大王啊！ 啊，你真要这么厉害呀！ 哎呀，哎呀，嘴嘟咧，嘴嘟咧，一口定，又下流丢丢的满载个。 谁先拿丢丢满载呢？ 头头丢，不能欢喜丢丢；第二丢，不能紧紧摸罗；第三丢，不能贪图你财。 你看大王啊，真能个来讲呀！ 头头丢，不能欢喜丢丢；第三丢，不能贪图你财。你看大王啊，真能个来讲呀！哎呀，哎呀，嘴嘟咧，该手间又下山中。不过讲真的，你乃为了定好，为了江山啊！ 讲你讲我啊，大王至今顾你性命不顾。 你我啦，该讲那个定啊，所有灵魂都要过你那么喏。 好，会那就应我哦，大臣且与大王宽衣。 大臣与爱卿皆到。 大王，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 大王！ 哎呀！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 啊！看当背面，你无生无后，无生没救呀！ 哎呀，大王啊，奴才这老都无啊你啊！ 当然呢， 奴才这没酒开的见你哩。 看当背面没酒开的，没酒开的，你做么会见你哩？你没该我不是？ 哎呀，没话是哦，那话是是了，那也不都没了，哎呀，大王啊， 这弄弄多你了啊。 弄弄，都弄弄弄啊。 就你弄弄啊。 弄弄弄，你只讲白听，伊能家变讲啊，做样会得你呀。 哎呀，大王，你那没了呢，你自家看嘛。 啊？啊？哎呀！哎呀！哎呀！ 哎呀，哎呀！哦，诺诺，你多你了啊！哦，阿我，阿我，看谁弄去啊？ 滚！ 我问你，你有几日无穿着？ 哦，都好可穿着，我是你你可穿着，很假可穿着，做就叫做地道做台。啊，因为是做到地台呀。 我讲不说。 无论着了啊！我把无论着了啊！ 我问你，蛮女在哪里？ 蛮女，啥人蛮女？ 你是真糊涂，还是假糊涂，还是装糊涂？ 哎呀，顶无糊涂啊！顶头路哪里讲，你应该过去，做面对了哦。 变色众生卷肚好没出生意思，你！更加听你就该写那蛮女，你竟然不做蛮女，到头你就做混女，我开！ 哎呀，顶咩来咩来呀！ 你跟我收起！ 打咩啊你啦我？ 诺诺，哎，诺诺。 贴边哦。 哎呀，哎呀！ 他谁说呀？ 等不得呀。 好，你不得，会我就中意。 啊？女儿这天不相到，地不相到，一封。 哎呀！奴奴，你往何去呀？ 回到东边。 国家大事之秋，奴奴难道隐身不管吗？ 解元的后宫难堪胡闹，哀叹死亡。 奴奴，奴奴，奴奴！哎，这大王啊！奴奴他一去走了啊！ 大王！大王！大王，你看看！ 哎呀，松开，松开呀！哎呦，哎呦，我的宝贝！ 可汗精兵来势旺，广土图南，小人兵抗归仙国，地宫真凶，京都真火。鸿门启禀高阁，赶在京都，你看师傅做大王监督一体。在下听见山东军鼓，又怕军师在还这路来迟。 在。 何以山东军鼓？ 启禀大王，是那明军来鼓，卑官遮住掉目。 断定只系卑官民调，是乱算来。 是。 卑官民调，是乱算来。 领旨。 新丁恩参见大王千岁。 啊， 老爱卿免礼，何事山东军鼓？ 哎，这大王啊！今班带转东隅首领雷世王雄兵，欺犯我班，斩兵夺寨呀！ 啊？ 那谢公连水花难道都动他不罪吧？ 东隅人还有兵之计，他领兵行归仙口，因此军师一路雪雨破头地皮京都来了。 哎呀呀呀呀呀！老爱卿啊，你要开口算天中发兵，动罪军功啦！ 大王，我兜尚有雄兵无妨，方可以兵守候，但是务要领兵带转啊！ 啊？ 我兜有虎拿转了，难道都动他不罪？ 表客做梦呢？ 有鹰有猫啊！ 虎做梦？ 有猫牵鹰。 唉， 既然做梦有鹰有猫，应该可以的嘛。 既然做梦，你知王府空中脱落，但都在谢公虎后之下呀。 哎呀！ 这如何是好？ 这如何是好啊？ 哎呀，哎， 这如何是好啊？ 哎。 大王，我兜尚有鹰，不但可挂帅领兵，杀败军敌，而且可使那东隅乌风送战啊！ 哎呀，老爱卿既有此重担，那就送他算大嘛。 若是送之不来， 那就留， 留之不得呀。 这，那将如何？ 必须用枪。 用枪？ 哎呀，老爱卿，用枪，你快开枪！ 哦， 哎， 快开枪，快开枪，快开枪啊！ 这，哎呀！ 哎呀呀，老爱卿啊，你终于进来，做得会老松，会老松，快开，快开！ 哎。 大王啊，大王， 啊？ 我是枪支不来呀。 那又何因何枪？ 必须大王亲自开枪不可啊。 啊？ 是咯，既然我做我老家主，不得等开枪。我呀啦。 哎呀，大王啊，你莫计划，你要派新郎官来比赛是点人嘛。 点人，将人不再比等过来吧。 你命你强啊，伊乜比你大，但是比你矮。 比我矮啊？好啦，你打我啦。 哎呀，比我啦，过来矮个，大王真经困难个。好，你现在开动我肚皮，大王拿开枪，开枪过了帐篷，嘿嘿，起来，五宝。 你是讲真的？ 哎，嘿嘿嘿，真的，嘿，真的，就像大王你，落落了在挂了，关店古茶店。 关店古茶店，实在也真的。 哦。 区区五连女，我一向惊啊天，伊若下都下，我阿扁的你，去也去袂得啊，手不莫讲你，命我莫讲得来，我的死老哩。 大王啊，大王，为了国家，你多操爱啊！ 操爱？ 那你讲第四的再大，要讲便宜哦。 大王啊！大王，爱卿若真有理，那你讲得实实在在，会惊建议呀。 大王啊，你尽管莫等担心啊，安安心，落心给你保啊，就在万无一失的。 哦，啥物好万无一失？你讲呀呢？ 兵来山挡，水来土掩，就在万无一失的。 大王，时间并无万无一失，真惊愁啊，那惊万一。 万一，万一伊那骂我。 骂是爱呀。 会那怕呢？ 怕是听啊。 哎呀，是我怪人，这听个遐听，没成了，是到怕，不应该罢了。再讲，请爱你，请爱你，故里光景啊。 哎呀，那讲，注意那讲，落落去没去出差，过了看伊我没我，再落不落你好贪心，心中谁说了？ 我哎，伊啊，伊呢？ 伊呢，我怕为了，讨被动。 不去胡说，落落有新鲜话，落心只有鬼话虎，一言也多见。 会见了以后那不利呢？ 大王，见老落落配多高，老祖公啊，不要啊，切高老，过来这位啊，见老落落过了有礼貌，就那个去爬去呀。 哎呀，多年了，配不爱高。 哦，好，好，会，等好，等好。哎呀，慢呀，慢呀，我个伊那爬的那种哦。 哎呀，大王啊，惊马头扑街啊，惊爬，蒙不受气哟，口水无聊，主啊，酸菜鸭鹅爬，就没了啊。 嘿，酸菜鸭鹅，酸菜鸭鹅，嘴里多冷啊。 我个伊你个这宝剑光也乱舞，等下来跟谁那讲哎，懂得呀。 大王啊，你来讲，你太个人你讲，你如果那爱讲大王光我啊，我教你大王给你后面倒挂鬼了，主啊，大王就没光我啊。 好，好，会等好，会等好。哎呀，慢，慢呢，哎呀，不过啊，你个人啊，多多外鬼人你，多好得你性命啊。 谁？会那个，就这样。 叫， 叫，叫。 东卡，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 东卡。女儿，女儿，你做么啊？你来，坐。女儿，囡囡，囡囡，你踮这等啊做事这么好啊？ 外行嘛，台湾也讲外行。 别人啊都讲你好，台湾也认为你好，只是因为你管台湾管较严哦，所以台湾就较不好了。 女儿，你所知道，自己有快我心，不能争与人爱，乜下一个人爱，一个人只愿讲乜好啦。 我这里讲我个，你是天下最好的人，但是我下次写到好人都无好报。 开门的爱怎样讲，好人啊，一定有好报。只是时候未到，时候所到，一切都会报。 囡囡，你乱开真爱。 上帝必将忠心耿耿，为国为民，去做挖心之事，后一亲长一嘴也来好报啊。 但是呀，我总是听到男女鸣不平，公正经济，男女为好，谁国金钱不贪图没坏。 我讲啊，若𠊎全部都来收人车牌的，统统都因你赔，都全部啊，都按你去做活路。 女儿，女儿，你命到天来哭哟。 哎呀，囡囡，我虽然答应我亲哥妹个哟，听讲变相连连失手，进兵直奔京都。 哎，囡囡，到这里后啊，可能会交代我回礼救你。 我老人莫讲，嘿！ 我在哪里哟？囡囡呢？ 我要先决斗，去对万里一座黑火啊！ 果然，这么一种玩意。 哎，囡囡，果然你了。 来人！ 大王，大王，大王！ 哎呀，你说多了我走路呢，去袂回，给人搞咱了，故里赔交你惊好啊！ 赔交你惊好，好，好，赔交你惊，赔交你惊。 待我通报一声。大王驾到！ 大王驾到！ 哎呀，去念你惊，去念你惊，你呀不莫吓，不莫吓，你保住我看我大王驾到，大王驾到，最后先我落晒，你哪能讲大王驾崩哦？ 伊袂得我惊我的啊。 点了要中央国话，不如让他接掉。 哎，那么讲对着你就你说好了。哎，故里我接给你，接给你。 哎呀，哎呀，没来，没来，我有一火旺哎，故里女神呀，故里女神呀。 老身有见了。微生参见娘娘。 新郎，你礼了。 啊，开了啊！ 开了新郎。 请问你讲，好啊？ 好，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 哎呀，哎呀，新郎，你两边也好啊。 哎呀，横空不打笑呢，你该笑你个。 哎呀，等新郎我苦做了牛都笑没，非但做无添麻油。 哎，添麻油也好，苦笑过啊。 哎呀，苦笑就在做咩哩？ 哎呀，大王，你坐坐啊，哎，坐坐啊， 坐坐啊。 哦，娘娘你好啊。 你礼了。 做你爱去是蛮好啊。 无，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 无。 竟跟你讲无啊呀？ 新郎嘻嘻哈哈，竟跟你讲无啊？ 哎呀！哎，娘娘。 新郎，请你靠边站。 田皮君。 多谢。 你来东边做新郎个。 哦，你个见好啊呀？ 你看我，谁能看我乌毛边，上林啊哟？ 哎，嘛嘛嘛，好啊，你本来就来他们啊。 你敢笑我？ 哎呀，哎呀，一来呀，一来呀，哎，对，对，是讲你马上你爱上也咪呀。 这样。 哎呀，一来呀，一来，对，是讲好啊，是你乌毛好了，好美呀。 哎，这呀，到底是我啊。 大王知道我啊，三才最聪明的了。大王，哎，开中竟然来哎，告诉娘娘啊。 哎呀，好啊，只因金兵地平京都，这个危在旦夕，救好啊出山啊。 我给出军，决不出山。 娘娘啊！ 红哎呀，哎呀，一个小小蛮女，有何能为？你何必恩义不贷呀？ 住口！城外杏花时节，因何不贷？ 哎呀，千不念，万不念，当年你我夫妻一场，因你夫妻本你翁啊！ 女儿的，因你夫妻本你翁。我看这个啊，都使困你去啊。 啥人好来困你去？会困嘛？对，会惊死困啊！ 你就做男做女，严衣以待啊。 嘛，奴家想人嘛，今日若是哦，非得故作无奈哩。 哎呀，嘛，那样嘛，睡了啊。 皇后，千刀万刀都是邓一之错，你杀了邓一，能解你千头之恨，你立马行动救国救民，邓一是何居谁？你，皇后，你杀了邓嘛！邓辜负了皇后一片情意，天命九塞，祸国殃民，你不杀邓，邓将该有。 大王！大王！ 大王，你知错了。 邓该有的你，悔莫当初。 你肯改？ 改，改呀！ 因弃草木，生命无尽，知错必改，时言无大有。大王，你真的改？ 真的，无骗你，邓哪骗你？ 大王！大王若肯改，非就做江宁村乞讨金的。 沈大人该讲，沈大人该讲。 沈大人早已有求必应，做也来算财，也来算财。哦，是，沈庄江宁村乞讨金的。 非就做大王立下节。 好，来在哪里？ 这回京都断定之后，庄江宁村乞讨金的。 谁？ 哎，到讨老爷武陵外宾馆，好来招供，招供。 谢老做该。 乱乱情人不假出京，大院花园又翻新，开宝玉皇百姓灵，转把归心也欢喜。 哎，小妹啊，卡卡跟外讲哦。 在谁呀？ 在。 大王，这老时间，起来做爱算出金呢？ 哎，最在东西，很些事啊。 快起来现在，不准我解脱啊！ 哎呀，说事久啊，你说事成，出一事比一事。哎，茶马些头我心中有数。 哎，那谁呀？ 啊？ 有我讲我到园丁，我说了谁去讲天天了，大王伊我没答应啊。 哎，好啊，好啊，你说嘛，都大王命来怕死塞，大王马上就答应啊。哎呀，那你讲这般都坏答应呀？ 哎，那个大王你傻傻白个，现在正在东路军算兵法。 哎哟，打来做这嘛谢礼路，过口讲见都半有一塞。 哎呀，这妹啦呀，就我会有乱公心啊。 哈！不去见天香楼，我每日都拜托苦劳千门口一看。 哎呀，慢呀，慢呀！哎呀，慢呀，慢呀！哎呀，暖暖啊，你若无急吧，等下先行再讲嘛。 好。 叫我行啊！ 大王，今日先落。不去见天香楼，我也老啊。哦，是哪里呀？因为是去见天香楼的大爷老啊。这老虎，哪能跟我过不去？ 哎呀，新娘对你讲，暖暖真该拜进宫，你配下我，这里咬乱错了该大哦，暖暖若回宫不做，大爷会走哦，喊就要哦。会走啊，乱七八糟哦。 啊，大王，今日先前别老所愁，万里除一物，请大王一看。 是老万里除一物，就来脱衣服，来，都无你来看哦。 哎，大王，我就听说听公案段落，可以吗？ 是老万里除一物，就来脱衣服，来，都无你来看哦。来闹死有人口口，哪里讲等做真心拜托，你当我等按这你过吧。 大汉，你竟然作义咯？ 作义？无理哦！好好的做农民朋友，哪不去用钱用了，多了心端，听了麻烦，早要对你们公道，这里哟。 好啊，这了是我谁能做的吗？再讲，最要的女医生去我的我啊！好了，去考公票在这面，金钱担待不起，真的哦。你等好修理汉中，一顿会断断从今。 哎呀，哎呀，哎呀，阿喜，阿喜呀，阿喜，你当妹呢怕死晒嘛？ 哈？ 你还讲我怕死晒？哎呀！ 哎呀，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 阿喜，阿喜，等是讲，我偏爱。 讲你讲我啊，你就是惊我的女会见心事唔在。 阿喜呀，我无良意呀，出院两月3年啊，打新生功业，我要救这国，救苏阿王性命，以出生以死代见杀多。 大哥，你当初立下为好，就是为了大济江山。但是我的女子经苏王的声音，就收下谢空为月将，以后这大济江山就来改姓三谢的了啊！ 这， 大王啊，我想你幸福还跳老酒啊，酒救美。你双肩驮起铁马虎龙威，大王你该有今日回报当初，你与他官双仇，总有些亏，就应该当机立断把他献。 是。 不管他来日归不归，我为你生命与红结会，好江山有与你我同 爱是讲我个个都来在你，哪里讲伊功劳大呀？ 伊功劳再大，也不该过慢这么大。动不动对你就怕就骂，大王，你难道我的就是我讨来的无好么？首先无来多嘛？ 我一生也得让我海誓山盟来毁了，一定都另外为好，一些伊总能另外加严重啊！再讲，一些我的女，女我丢包包些，将来今生，最近，最近都了骂到一秋了啊！大王！ 哎呀！苏老吕。 你说我就好，会带我去那小黑人屋里。 讲也就也， 讲不行了。 讲不行了，黑我一黑，不能乱黑，一黑不带个。 好啊，不能乱黑，会你就再错个。 得罪了。 大王海伦，追不到。 追不到就，哎呀，终于加错，加错爱找巴拉诺，巴拉诺。 大王啊，那我是个神仙了高了。 一醉盖千秋，二醉双高楼，三杯同大道，四杯恩心开，千杯万将，我超双加超啊！ 大王！ 大王！ 诺诺，回去！ 哎嘿！ 你敢私行到宫阙，带信同谋，就不怕金鼓发兵，国民脱马吗？ 你在这哪里？你给我出去！出去！ 醉态醺醺不省人事，是空连水花。 在。 会守天休。 在。谁？ 等下佢就去见天了，你竟敢毁誉一旦，我要黑老吕啊！ 不是你写我，是我。切口！ 在。 东陵三公，会是柠檬山。 得嘞。 韩勇，我的美女前往金木山献丑金叶春，你看如何？ 以小人之见，此计可行，待我速回金国报得此事。 好，速速去。是。 来，带到沂蒙山待命。暖暖，你不都来算钱啊？ 无算钱。今日每摆这算案，专门算你，现在会讲得出口。 不是他嫌我，是我休他。等下去呀，我叫伊洗刷米随便的，莫说啦，啦， 啦。 但是呀，你故意牵挂到这个，牵挂到这个伊，不然。 就话真说。 那俺离开京都以后，小王爷虎哦，天马无雷，不过你这样，你去年终于可能判到边厢去的，你总按照后面故意关心到这个。 最近我总能讲你。 哎，伊你做练喏？哎，暖暖，这老虎啊，谁做老板，草会球啊，也啦，你都应该算到哦。 论他花园悲愁，我有一点之计，断他说来。 谁？有请点心哦。 谁管这个我与安，待与暖暖共算账。 米心参见暖暖。 免礼，你已看座。 谢暖暖。 谁？新娘在。 新娘，你不在京都，哪去何处呀？ 你在拜我暖暖，你在谁待我？ 你转座位贴好。 谁？客气哦。我呀，就拜了，你呀，再过来问一，做了客气了。 暖暖息怒，你先是讲大王。 息怒，休要再提点皮讲。 暖暖，你先是讲大王伊。 那你来去京都何事？ 是谁做你小王爷提起手走相了一手，不知相传家个相错，看谁难错个。 哎呀呀呀，这小小好妹妹大，我离恨之时，已经过来转相传家个相错个。 现在如何为好个？ 故里啊，我的是家个相错。 娘子，在家小王爷还提起，知兵来还，如何对好啊？ 按兵大的还，你就不宜见。 难道断去一万的按兵不动吗？ 大哀家口实，就有破敌之才。 好，大暖暖口实，就有破敌之才。 老新郎，你最多来找些了花园呐？ 与暖暖共算国事呀。 你呀，草会球呀啦，你嘴讲都没打。 嘴没打，不过脚也松啊。见新娘，请坐。 哎，张老板，你坐下去啊，告状。 莫接待。 见新娘，你对家明村有何看法？ 暖暖，佳喜出院时初得上来，但他说起话来满口京腔，你是哪位记住有哉？ 哦。 暖暖啊，是你我真高见，高见参拜大会见，来京都得庙虎官，爱动刀兵二人间，姑苏带上王妃，又与黄来争色心，又去跟那后宫中隐晦面目可亲。 新娘既然与哀家本庙一合，只是无可作证个，那还弄断。 看打！ 哎呀，暖暖，这个分你家明村身边还有受威嘛？ 打我真正杀了一批，以作后果。 且慢！倘若一被休得罪，若杀佳喜哉，命不在，月不从，便还到暖暖，唯有精通深度啊！ 这，以新娘之见呢？ 还当君当建议呀。 君当建议。 启禀暖暖，内阁大王即将到，请暖暖一看。 明王。 哎，暖暖，既然明王王随你以来也搞过东兵，又会暖暖提起你起来也公文呐。 正是出宫，拜上尊礼暖暖，今日暖暖开这贵恩，又会恭请暖暖来同我做替，恭定两位生意，同我这个王 爷。 哎呀，暖暖，看起来这落也明王王，到现在过来喜孙喜王，暖暖可早已还好。 东爱国大王，鲁国大王，这…… 哎呀，暖暖，这么拿之声，讲你独立洗脑啊？ 个个来生千篇一律，带动小爱。 哈？ 这么拿之声，独立不强女，可早已还好啊？ 刘义。 暖暖，哥哥高怀贵泰，不可待爱呀。 以新娘高见呢？ 累世哥哥厚报双皇，百姓安居乐业，在这破脸啊之海啊！ 好啊！早我终日从归隐，怎样？ 翁韬武略，再带军备，待我命得送女为好。 我有身在别馆哩。 明公尚好，弃女无事啊！ 好啊！我是下银龙，你有看心就真真数。 子诺，大王可好不可好？ 大王如能改变，必有可为啊！ 只是他已嫌我，我已休他，我决计连他一口。 这，归暖暖你既好，作何打算啊？ 劝天下花草之间，一定将恩师列国大王，一上将我再随他一口。 这， 送一个妖道凶主，辅佐之，必能安定天下。 有些暖暖在修理八卦，定定乾坤，很难一猜。莫欺他有所学问，暖暖，你心尚有疑问啊？ 请说。 我家大王与哪认定呢？ 公办金针来者不拒。 醉酒好了。 心内后当有酒，为心内解空。 暖暖，酒中之水还多，未曾还东回去啊！ 也好，你已三过心内。 是，心内请。 请。 酒清梦洒转过宫，都算才会进列宫。 才过暖暖帮你争，国泰民安天天红。 才过暖暖来打土，开疆扩土好满屋。 娶个义女有本领，守护四代包成功。 才过女子包过家，婚姻金国来成功。 愿能才高娶女子，情义对我啊多可痛。 列国都来娶暖暖，看谁能够坚守。 啊，这位老哥，请啊！今日在五线楼中自干就亲，各打彩楼，我等楼间谁要抢？ 抢！ 哎呀！ 谁让你马头啊，带我走上岸，提起五线女，等死在害怕他，哪里可得了爱，做到五线，古来东回家。 大王你说有差，大王不要走拖刀，暖暖他不是有梦，俺个口定欢，与去结伴你看如何？有定谁这个对米和山翁，等只怕要去破刀，大米心为你转老，今日讨老金我恩，你交代啊，只缘真黑，头路乱哄哄，给了我乌拗不我生，被一个苦女计难道不灵？更上苦辣个，等无法只缘只得。 哎呀，大王，姓殷保主宰，主宰保姓殷，一国之君，哪能恩待个？ 恩哪恩不待？等你我这公王一样，这皇冠，恩啊！ 大王啊，大王，为了这个四百万性命，王为万年爱恩你，不过这皇冠嘛，为你讲好了，可以加了恩来呀。 哦，正如卿家所说，这可以加了恩来皇冠啊，最就叫做苦你个。哦，最期待，最等啊期待。 期待就好，大王，请啊。 哦，哎呀，那你讲，这五连女累出不得给，高仇感应出，最就等有难办哦。 大王，经过厉兵秣马，虎视眈眈，五线龙龙约保虎仇，只怕有谁断兵荒马乱啊！ 哦，最说得也来道理呀。深谷有龙龙，天险必成啊！ 啊，去开谁说？ 去开行院，东东闭门。 这，行院来谁家去都来得是我，难道一只谁一帮派遣？所以啊，大王你都爱多讨回，交头加喜啊。 这究竟做了哪种安怎？做了哪种安怎啊？ 大王，为你讲好了，成大恩该讲啊。 成大恩也好，成大恩也是说也变化，做交易有救变，做古来说也变化，古来说也变化。 如此就好，大王，请。 好，请。 参见主官。你几百岁了，今年满高寿了？ 36。 哈？ 乱放36，13年立春。 36，谁公会起来你讲我没好？哎呀，已经受家，你去两个莫好回路，你就连在推推，哎呀，你不平啊！ 哎呀，免来免来免来！你哟，年龄既大哟老，故就先老亲哦。你呀，开断我8双。 哎，老不老，不马手八道，我贪手头口的看，哎，把我跟我个也很高，我给你去倒归倒，去，看你。 你呀！ 老啊老，老啊老。 好了好了，请你啊，跌到门口休来。请。 有请南陵王。 在。 参见祖父王，不幸降下36，无怕借口，礼拜三时开解释。 哎，你呀，从以前希望过我啊，讲讲你听。 道路崎岖不平，寸步难行。 难行？ 难行也无惊啊，无惊啊，做咩进步，做么调运插水。 好好好，我就勉为其难，行几步才落车。 哎哈，你呀，不你骗我呀！ 骗啊幸福汉，哎呀，哎做的哎呀，请你开断错，转来命也有爱，哎哟，开断错了。 骗啊，先落关系，我记录不很过爱呀，哎呀，很过爱。 总不能紧紧紧，哎呀，紧到女主啊你。好了好了，你呀，也跌到门口休来。请。 请。 还我出来。 对呀，叫做借有礼。 什么借有礼哦？外国那汉语不说的嘛你。哎，外出弄弄啊，都个英文居上，害你这南美洲高傲配，这样兴趣啊，请，请。 有请西夏大王。 参见祖父王大人。 现在啊，一美女为临时做官，带大家到后堂休礼。 是，诸位跟我来。 告主客官。 哦，主客官大人。哎，等不上见落落啊。 是呐，你呀，顾不上见澳门呐。 哎。 你来。 哦。我奴啊，好讨老女。 哎呀，奴奴好讨我最阿摆，但你讲，等你我输在奴奴的剑下，也免我天涯来求嘛。 你输讲你话啊，只要我讲你最好，就来嘛，当当带这个婚号，可去满天涯求亲，也免惊无媒。 哎呀，也无媒，也无媒。哎呀，你当多心转心转等吧。 所以啊，就来看你做法了。 哦。 前边啊。 哦。 有请奴奴。 女儿，何事？ 奴奴，依依不见你。 你等退下。 是。 你不见我，是哪搭去呀？ 婚号。 住口！输势你婚号，我不能给你写。 妈妈！ 哎呀，因为我写的，是你休了我呀，婚号啊！ 悔不该口气有谁，有谁得心软，你为得出生一世，你为得地平三段，得无你你这难过，得无你你也好处，得无你二头王英马，得无你难待我的奴，婚号又被别国取去，追究等兵你怎好出门？婚号请你带我，你看得已经天高转天龙，天高天龙，天 我已经迷乱你了。 算是迷乱你，最大都比你，哪里讲得，也来无也老啊。 回到何来？ 还我生在公王家。 这是为何啊？ 生在公王家，又为国家操劳，难享基本之乐啊。爸，等你我这公王一样，这风光一样。 大王。 哎呀，我一男女大王，我是女后宫啊。 后宫。 哎呀，这个最厉害了。现在，准许你我东走天涯海，早朝更迭，一下归家，现在走吧。 大王，这时金兵被我击败，一旦得知你我弃国归家，必有兴兵在患，那时这个谁保我性命，难免陷于水火。 非以先车之鉴， 这个不可隐匿无功，这个我还是由你动手。 哎，莫，莫，这一国之用等做大一弄，做大一弄，一弄。 大王，先且他谁保我性命，救你。 哦，好，好，我看到先车没呢，等再也不当来讲我。田恩啊，田恩，你果然心机妙算啊！ 大王，你众家人众如何处置呀？ 一应做出一应当，你一去别等高吵家人众，也难免累及别人多虑得不实呀。 哈！啊！ 你厚口碰硬，你高不高吵家人众？ 你不要为这个等，等死对咬。 好，不要再去纠缠，你我分道扬镳与我滚！ 放下，放下！ 大王啊，大王，亏了你显眼的很好啊，在军鼓里才能让路高啊。 但可称颂，可称颂。 诺诺，俺王今日行事，你先告退。 如意哪里？ 诺诺，如意，方才俺王今日行事。 是，来应。有请列国大王。 参见大王。 增加大王，今日各位看到以来，也落农各位看说看暖暖，看我啊，你可能不高大，满意没满意？ 你可能啊，向前看。 向上看。 怎样？ 我不是老去啊。 娶妾之代，讨女婿不才。 他那位我可家老家老孩， 我不才救你不来呀。 好啊，看机关算来。 算是个胡话，增加大王。 增加大王，你可能回到多梦之中，做事官看说看，看我啊，千算加以意见，不许你可能逃完的。 哦，是。 哎，你呀，就应该讲的了。 哦。 这，转来学白更年，你呀，诸多转来些。 哦，虎嘴就就做，惊奥莫在内。哦，兴兵多误，万民受苦，人非无相，痛非祖母，休兵拔剑，安守疆土，若有信用，对了因何？ 转意。 总还好，总还好，我现在也无了下，最低，他老爷钱。 且慢！ 哎呀，莫吵，莫我国虽然无罪，但是如果我跌落过深渊啊，祖母就连下高阁，兴师问罪。 这样好，这样好，祖母做主啊，不去见火，甘守黑狱，待有后果。 甘守黑狱，代代稳妥。 甘守黑狱，姑爷我说不。 哎，会，会，等你，等啊！ 东宫在讲，不东宫都能讲啊！ 哎呀，会，会，加严重当多呢。 大主哎，土拉国公居心难卜，祖母若受气，外看你家老公婿，直接都会当得哟。 臣家大王。 诺诺。多蒙大王，启命大王，万民安神，请劳驾3天，3日后闭院清空。 哦，大有礼。 参见阎罗。 你应来去何干？ 阎罗，列国灾区，甘等黑狱，经过乌风扫荡，又经高楼退兵，会须去了。 都等前来监视民，小丑金邦上去假戏的喊声，先等东菜假一从抓紧立案为下大逆行事。 宝儿请看。 假人从前金邦派遣，天真无疑，大王请看。 真是好赌烂啊！我差些算到我。 这游戏不杀不平民红啊！ 杀！ 杀！杀！ 会暖暖之见呢？ 我早有足见，来。准假人从去对出境，阎王不许再一再等。等。 列国大王啊！ 是哦。 今日暖暖为了高阁保举万民，泄透乱财，已经红海黑狱，待见刑讨。但是，今日暖暖君在这国皇后，法王高阁大王心中这样为何啊？ 是呀，是呀，暖暖立心这等，公正列国，我等嘛应当顺应之命。 哎呀，应当顺应之命。